산기도 끝내고 이제 집으로 들어가려는데 해가 지고 나니까 어둑어둑해지죠. 아, 지금 이제 산기도 끝내고 집으로 가는 길이에요. 우리 남편도 저기 염소장에 염소 놓고 이제 만나서 가는 길이에요. 아, 오전 중에 왔다가 산기도 하고 반일 좀 하다가 또 이제 해질 무렵에 와서 아, 온무가 이렇게 산을 다 가리죠. 아, 아름다워요. 아, 온무가 내려와가지고 저 해는 이미 졌고 어둑어둑해지는데 지금이 7시 반이 넘었으니까 저 바다도 보이죠? 저 전봇대 뒤로 바다 보이네요. 이제 어둠이 몰려와요. 불도 하나씩 켜지고 시골 마을은 해지면 바로 다 조용해져 버려요. 다 도로 밖으로 안 나가요. 우리 염소들도 하나도 없죠. 다 들어가고. 우리 남편이 기다리고 있네요. 다 걸어봤자 우리 땅이니까 이게 여기도 우리 땅 사이에 이렇게 도로가 났어요. 염소들이 자기 땅인 줄 알고 그렇게 텃세를 부려요. 도로 한가운데서 차가 와도 가만히 누워있어요. 아주. 여기까지가 우리 땅. 요 밑에도 우리 밭작물 보이네요. 비가 와서 깨들이 잘 자라고 있네요. 저기까지. 깨가 바람에 넘어졌다가 지금 다 다시 일어났어요. 꽃이 하나씩 펴요. 여기가 이제 아 우리 이 집 추녀 끝하고 이렇게 우리 땅이 맞물렸어요. 쭉 우리 땅에 저기 이 우리 땅이 저죠. 이 과일들도 막 과실수도 많고. 저기 옥수수도 있고 저쪽까지 옵니다. 여기까지. 포도가 이렇게 포도가 집안에 가만히 있을 리지 밖으로 나와서 이렇게 뻗치고 나와가지고 사방에 포도예요. 밖 안에 가득 포도가 붙었는데 밖에까지 나와서 이렇게 살살 입찰했어요. 포도가 밖에까지 나와서 이렇게 담쟁이를 걸쳐보면 전부 포도가 들어앉아 있어요. 아이 포도들이 밤을 넘어서 나와가지고 여기다 살림을 차렸다니까요. 아, 참 희한한 포도들이에요. 집을 담을 넘어가지고 밖에 나와서 또 포도가 한 살림 차렸어요. 아휴 어두워지네요. 온무가 내려앉고 온무가 내려앉았어요. 저기 산이 다 가려지죠. 비구름에